Acts chapter 24. Μετὰ δὲ πέντε ἡμέρας κατέβη ὁ ἀρχιερεὺς Ἀνανίας μετὰ πρεσβυτέρων τινῶν καὶ ῥητορας Τερτուλλοῦ τινάς, οἵτινες ἠνεφάνισαν τῷ ἑγεμάνι κατὰ τοῦ Παύλου. Κληθέντες δὲ αὐτοῦ ἔρξατα κατηγορεῖν ἁ Τερτուλλάς, λέγων· Παλαῖς εἰρήνης τυγχάναντες διὰ σοῦ καὶ διορθωμάτων γενομένων τῷ ἔθνει τούτῳ διὰ τῆς σῆς προνοίας, πάντέ τε καὶ παντακοῦ ἀποδεκάμεθα, κρατιστὲ Φῆλιξ, μετὰ πάσης εὐκριστίας. Ἵνα δέ με ἐπὶ πλείαν σε ἐγκάπτω, παρακαλῶ ἀκοῦσαί σε ἡμῶν συντάμως τῇ σῇ ἐπιεικείᾳ. Γεράντες γὰρ τὸν ἄνδρα τοῦτον λοιμὰν καὶ κοινοῦντα στάσεις πᾶσιν τοῖς Ἰουδαίοις τοῖς κατὰ τὴν οἰκουμένην προταστάτην τε τῆς τῶν Ναζηραίων αἱρέσεως, ἆς καὶ τὰ ἱερὰν ἐπέρασεν βεβηλώσαι, ἅν καὶ ἐκρατήσαμεν, παρ᾽ οὗ δοῦναί σε αὐτὰς ἀνακρίνας περὶ πάντων τούτων ἐπιγνώναι ὧν ἡμεῖς κατηγοροῦμεν αὐτοῦ. Σὺν ἐπέθεντα δὲ καὶ οἱ Ἰουδαῖοι φάσκαντες ταῦτα οὕτως ἔκειν. Ἀπεκρίθηται γὰρ Παῦλος νύσσαντας αὐτῷ τοῦ ἑγεμόνος λέγειν· Ἐκ παλῶν ἐτῶν ἄντα σε κριτεῖν τῷ ἔθνει τούτῳ ἐπιστάμενος εὐθύμως τὰ περὶ ἐμαυτοῦ ἀπαλλαγοῦμαι, δυναμένου σου ἐπιγνώναι ἄτε οὐ πλείους εἰσὶν μοι ἡμέραι 12 ἀφ᾽ αἷς ἀνέβην προσκυνήσων εἰς Ἱερουσαλήμ. Καὶ οὔτε ἐν τῷ ἱερῷ ἦράν με πρός τινα διαλεγάμεναν ἢ ἐπίστασιν ποιοῦντα ἄκλου, οὔτε ἐν ταῖς συναγωγαῖς οὔτε κατὰ τὴν πάλην, οὐδὲ παραστῆσαι δύνανταί σοι περὶ ὧν νοῦνὶ κατηγοροῦσίν μου. Ὁμολογῶ δὲ τοῦτά σοι, ἄτε κατὰ τὴν ᾅδαν ἣν λέγουσιν αἴρεσιν, οὕτως λατρεύω τῷ Πατρῷ ὁ Θεῷ, πιστεύων πᾶσιν τοῖς κατὰ τὸν νόμον καὶ τοῖς ἐν τοῖς προφήταις γεγραμμένοις. Ἐλπίδα ἔχων εἰς τὸν Θεόν, ἣν καὶ αὐτοὶ οὔτοι προσδέκονται, ἀνάστασιν μέλλειν ἔσεσθαι δικαίων τε καὶ ἀδίκων. Ἐν τούτῳ καὶ αὐτὰς ἀσκῶ ἀπρόσκαπον συνείδησιν ἔχειν πρὸς τὸν Θεὸν καὶ τοὺς ἀνθρώπους διὰ παντάς. Διὰ τῶν δὲ πλειάνων ἐλεημοσύνας ποιήσεων εἰς τὰ ἔθνός μου παραγενάμην καὶ προσφοράς, ἐν αἷς ἦράν με ἡγνισμένον ἐν τῷ ἱερῷ, οὐ μετὰ ἄκλου οὐδὲ μετὰ θορύβου. Τινὲς δὲ ἀπὸ τῆς Ἀσίας Ἰουδαῖοι, οὓς ἔδε ἐπὶ σοῦ παρῆναι καὶ κατηγορεῖν ἐ τί ἔκειεν πρὸς ἐμέ. Ἑαυτοὶ οὔτοι ἐπάτωσαν τί ἦραν ἀδίκημα στάντας μου ἐπὶ τοῦ συνεδρίου, ἢ περὶ μιᾶς ταύτης φωνῆς, ἧς ἐκέκραξα ἦν αὐτοῖς ἑστώς, ἄτε περὶ ἀναστάσεως νεκρῶν ἐγὼ κρίνομαι σήμερον ἐφ᾽ ὑμῶν. Ἀναβάλλατά δὲ αὐτοὺς ὁ Φῆλιξ ἀκριβέστερον εἰδὼς τὰ περὶ τῆς ᾅδου εἶπας. Ὅταν Λυσίας ὁ χιλίαρχος καταβῇ, διαγνώσομαι τὰ καθ᾽ ὑμᾶς, διαταξάμενος τῷ ἑκαταντάρχη τηρήσαι αὐτόν, ἔχειν τε ἄνεσιν, καὶ μηδὲν ἐκολούειν τῶν ἰδίων αὐτοῦ ὑπηρέτειν αὐτῷ. Μετὰ δὲ ἡμέρας τινὰς παραγενάμενος ὁ Φῆλιξ σὺν Δρουσίλλῃ τῇ ἰδίᾳ γυναικὶ, οὔς ἡ Ἰουδαία, μεταπέμψατο τὸν Παῦλον, καὶ ἔκουσεν αὐτοῦ περὶ τῆς εἰς Χριστὸν Ἰησοῦν πίστεως. Διαλεγαμένου δὲ αὐτοῦ περὶ δικαιοσύνης καὶ ἐγκρατείας καὶ τοῦ κρίματος τοῦ μέλλοντος, ἔμφοβος γενάμενος ὁ Φῆλιξ ἀπεκρίθη· Τὰ νῦν ἔχειν παρεῦ. Καիրὰν δὲ μεταλαβὼν μετακαλέσαμαί σε. Ἁμὰ καὶ ἐλπίζων ἄτε κρίματα δοθήσεται αὐτῷ ὑπὸ τοῦ Παύλου. Διὰ καὶ πουγνάτερον αὐτὸν μεταπεμπάμενος ὁμίλη αὐτῷ. Διὰ τῆς δὲ πληροθήσης ἔλαβεν διάδοχον ὁ Φῆλιξ Πάρκιον Φῆστον. Θέλων τε χάριτα καταθέσαι τοῖς Ἰουδαίοις, ὁ Φῆλιξ κατέλιπεν τὸν Παῦλον δεδεμένον.